다리 이거 2개씩이지? 응. 하나씩. 세상은 평소와 같은 집안이 이렇게 더러워. 너무나 좀 치우다. 오. 맛있겠다, 그치? Ik doe 80 afduiden om een uniform, dus houden we het nu proper. En de wagen is ook. Niks in de zaak. Want er is maar één ding namelijk, dat je in de bolk moet steken. 박건준 선생님이? 둘이서? 다 같이. 맞아. 짠. 야. 매주 너무 열심히 해가지고 안 뜨거울 정도로 근데 이게 되네. 몸집이 재빠르고 민첩하대. 에오라토르. 얘는 무슨 공룡이라고? 초식 공룡. 만두 산 거야, 엄마? 엄마가 만드는 거지. 만든 거야? 받아요. 깎아서 먹어요. 아, 계란. 맛있겠다. 진짜. 여기 부추랑 싸서 먹어. 배낭 있어. 아, 그래? 어쩐지 뭐가 이렇게 많이 들을까 했어. 혹시 몰라서. 이거 늦가 늦게? 우리 8개 왔어. 맛있다. 뭐냐고. 똥싼. 또 2시간. 얼마나? 너무 웃겼다. 화장실이 있어. 네. 안녕 어디지? 힘들어? 애기 같아. 아 여기 있다. 애기야 애기. 어떡하면.
찢어지면 엄마가 힘이 엄청 센 거야. 다들 푹 줘봐. 오빠 안 먹어? 이거. 맞아, 맞아. 들어가. 우리 거기까지 왔다고? 이 정도? 누가 먼저 나 사진 찍어. 그리고 나는 이게 더 좋은 게 이게 그러면은 정원. 봉. 사서. 이거 맛있고. 오늘 근데 리뷰 보고 양 적다는 얘기 없었어? 응. 이거 이상해.